హాయ్ హలో వెల్కమ్ టు అవర్ ఛానల్. చల్లని వాతావరణం లేదా శీతల పదార్థాలు జలుబును కలిగిస్తాయి. అలాగే ఒకరి నుంచి ఒకరికి ఇట్టే పాకే వైరస్ల వల్ల జలుబు వేధిస్తుంది. సాధారణంగా జలుబు ఒక వారం పాటు బాధిస్తుంది. ఆ తర్వాత చాలా వరకు దానంతటా అదే తగ్గిపోతుంది. అయితే జలుబు పట్ల నిర్లక్ష్యం చేయకూడదు. మనమే కాక చుట్టుపక్కల వాళ్ళను ఇబ్బంది పెట్టకూడదనుకుంటే ఈ చిట్కాలు మీకోసమే. తుమ్ము వచ్చేటప్పుడు తప్పనిసరిగా నోటికి చేతి రుమాలు లేదా టిష్యూ పేపర్ అడ్డం పెట్టుకోవాలి. తరచుగా చేతులు కడుక్కోవడం, పొడిగా ఉంచుకోవడం అత్యంత అవసరం. ఇంట్లో వారి టవల్స్, ఇతర వస్తువులకు దూరంగా ఉండాలి. మంచినీరు, రకరకాల పండ్ల రసాలు, ద్రవాహారం ఎక్కువగా తీసుకోవాలి. సాధ్యమైనంత విశ్రాంతి తప్పక తీసుకోవాలి. ముక్కు దిబ్బడ వదలడానికి ఆవిరి పట్టడం చాలా మంచిది. కాచి చల్లార్చిన మంచినీటిని పైగా గోరువెచ్చగా తీసుకోవాలి. జలుబు పూర్తిగా తగ్గే వరకు వేడి నీళ్ళల్లో ఉప్పు వేసుకొని పుక్కలించడం మర్చిపోవద్దు. దీనివల్ల దగ్గు, గొంతు ఇన్ఫెక్షన్ దరిచేరదు. శుభ్రపరిచిన గుప్పెడు తులసి ఆకులు, కొన్ని మిరియాలు కలిపి మెత్తగా దంచిన మిశ్రమాన్ని తీసుకోవడం వల్ల జలుబు, దగ్గు తగ్గుముఖం పడతాయి. అల్లం ముక్కలు లేదా రసంతో తేనె కలుపుకొని తీసుకుంటే జలుబు, దగ్గు నుండి ఉపశమనం కలుగుతుంది.